104.5 เมกะเฮิรตซ์ ศึกษาพระพุทธศาสนาและวัฒนธรรม มาส่งเถิงตี้ เถิงบ้านเถิงจอง กับโยมป้อโยมแม่ทุกเย็นของวันพัดและวันศุกร์ และก็เมื่อคืนของวันพุธเป๋นประจ๋ำ ศรัทธาญาติโยม วันนี้ก็จะหันกั๋นได้ว่าท้องฟ้าเต๋มไปด้วยน้ำฝน แห่งความชุ่มเย็น ชุ่มใจ๋ เกิดขึ้นกับจิตใจ๋ของผู้คนเฮา แต่ก็มีความลำบาก เป๋นปัญหาและอุปสรรค ต่อบุคคลตี้มีอยู่ราบลุ่ม ตี้มีน้ำขัง ก็คงจะมีความลำบากหน้อยนึ่ง ก็อย่างใดแล้ว เฮาบ่สามารถตี้จะกำหนดกฎเกณฑ์ ชนะธรรมชาตินั้นบ่ได้ แต่เฮาก็คงจะมีก๋านแก้ปัญหาเฉพาะหน้า จะเป๋นสูบน้ำออกอย่างนั้นเอง แต่บนโลกใบนี้ จะหันได้ว่า ต๋ามตี้พระพุทธองค์นั้นได้บอกไว้ว่า ถ้าบนโลกใบนี้ขาดน้ำเมื่อใด โลกนี้ก็บ่สามารถตี้จะอยู่ได้ และบ่มีอะหยังตี้จะหล่อเลี้ยงมวลมนุษย์ ตลอดจ๋นเถิงสัตว์เดรัจฉานนั้นเอง บ่สามารถตี้จะงอกงามไพบูลย์อะหยังได้ น้ำถือว่าเป๋นปัจจัยสำคัญในตี้สุดในชีวิตในก๋านหล่อเลี้ยงร่างก๋าย ขาดข้าวนั้นเฮายังพอทนได้ ขาดน้ำเมื่อใด เฮาบ่สามารถตี้จะทนได้ตลอดไป นี้จะหันได้ว่าน้ำเป๋นปัจจัยหลักในก๋านหล่อเลี้ยงชีวิตบนโลกใบนี้ ทุกสิ่งทุกอย่างตี้มันเกิดขึ้นอยู่บนโลกใบนี้ แต่สิ่งตี้สำคัญ น้ำตี้ขาดบ่ได้เหลือเกิน น้ำนามธรรมนั้นคือกำว่าน้ำอกน้ำใจ๋ ของโยมป้อโยมแม่ ตี้มีน้ำอกน้ำใจ๋ ได้ฟัง และบางท่านก็ได้โทรศัพท์มาตวย หื้อก๋ำลังอกก๋ำลังใจ๋ต่อพระสงฆ์องค์เจ้า ผู้นำหลักธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น มาถ่ายทอด มาอู้มาจ๋า หื้อกับโยมป้อโยมแม่ได้ฮับฟังกั๋น ก็มีก๋ำลังใจ๋ในก๋านจัดรายก๋านวิทยุ เพื่อเผยแผ่หลักธรรม ทุกสิ่งทุกอย่างบนโลกใบนี้ต้องมีก๋านเกื้อกูลซึ่งกั๋นและกั๋น ต้องอาศัยซึ่งกั๋นและกั๋น พร้อมด้วยกั๋นนั้นเฮาจะหันได้ว่า ถ้าว่าตุ๊เจ้าบ่มีเน็ต บ่มีเครื่อง ก็บ่สามารถตี้จะส่งออกไปยังวิทยุแม่ข่ายได้ตี้วัดฝายหิน ถ้าแม่ข่ายบ่มีเสาวิทยุ บ่มีเครื่องส่ง อาตมาก็บ่สามารถตี้จะออกได้เช่นเดียวกั๋น ฉะนั้นเฮาจะหันได้ว่า อาจ๋ารย์ต้านพระครูพระสมุห์วิศวัตรนั้น เป๋นผู้มีความเสียสละ เพื่อประโยชน์ของพระพุทธศาสนา เพื่อในก๋านเผยแผ่ อยู่ตั้งแต่เจ๊าจ๋นเถิงเตี้ยงคืน ตี 3 ก็ได้ลุกมาแหมตลอดทั้งคืนทั้งวัน นี้เฮาจะหันได้ว่าหัวใจ๋พระนักเผยแผ่อย่างแท้จริง ก็ขออนุโมทนาบุญกับต้านอาจ๋ารย์พระครูตวย วันนี้ ศรัทธาญาติโยมก็มาอยู่กับกั๋น เฮาจะหันกั๋นได้ว่า บนโลกใบนี้ เป๋นสิ่งตี้เฮามีความสมมุติสัจจะประก๋านนึ่ง และก็มีก๋านกำว่าบัญญัติประก๋านนึ่ง บัญญัตินี้ก็หมายถึงเป๋นสิ่งตี้เฮาจะหันได้ว่า มันมีความสืบทอดๆ กั๋นมา เป๋นก๋านสิ่งตี้บุคคล บรรพบุรุษของเฮาจะหันได้ว่า อย่างเช่นบัญญัติวัฒนธรรม ประเพณี เฮาจะหันได้ว่าบรรพบุรุษของเฮาทำมาอย่างใด เฮาก็จะทำไปอย่างอั้น ถือว่าเป๋นบัญญัติแห่งก๋านสังคมวัฒนธรรมของคนเฮาไป ตลอดจ๋นเถิงภาษา ศรัทธาญาติโยมตังหลาย โยมป้อโยมแม่เฮาก็ลองสังเกตดูว่า ภาษาผู้คนเฮาบนโลกใบนี้ เฮาก็จะหันได้ว่ามีกำว่าบัญญัติ คนประเทศนั้น คนประเทศนี้ แถมประก๋านนึ่ง บัญญัติภาษา คนไทยผู้อู้อย่างอี้ คนเมืองอู้ไปแหมอย่างนึ่ง แม้กระทั่งในประเทศไทยของเฮาก็ต๋าม คนภาคอีสานก็จะอู้เป๋นตางภาษาอีสาน คนเมืองเหนือก็อู้เป๋นกำเมือง ภาคก๋างก็อู้เป๋นภาษาไทยก๋าง ภาคใต้ก็อู้ภาษาใต้เช่นเดียวกั๋น แม้กระทั่งจังหวัดเจียงใหม่ของเฮายังอู้บ่เหมือนกั๋น โซนตางเหนือจะอู้แบบเมืองๆ โซนไปตางใต้จะอู้เหน่อๆ อู้จ๊าๆ เป๋นสิ่งตี้เฮาจะหันได้ว่านี่ก็คือบัญญัติแห่งกำอู้กำจ๋าของคนเฮา ถ้าเฮาเดินทางไปต่างประเทศ จะเป๋นประเทศลาวก็อู้ไปแหมอย่างนึ่ง เขมรก็อู้ไปแหมอย่างนึ่ง ตลอดจ๋นเถิงวัฒนธรรมของคนเฮา จะหันได้ว่าวัฒนธรรมก็บ่เหมือนกั๋น ในก๋านประเพณี ในก๋านแต่งงานแต่งก๋าน เฮาก็จะหันกั๋นได้ว่า คนในสหรัฐอเมริกาแต่งตั๋วแฮปปี้ ถือว่าเป๋นคนตี้มีความเลิศหรูไปหลายสิ่งหลายอย่าง อย่างนี้เป๋นต้น และเฮาจะหันได้ว่าก๋านประเพณีนิยมในก๋านแต่งก๋านแต่งงาน ในบ้านเฮาเมืองเฮา เฮาจะหันได้ว่าเมื่อผู้หญิงได้เจริญวัย เป๋นบ่าวเอาเป๋นสาวเกิดขึ้น ในวัยสาวก็จะต้องมีผู้ชายมาเกี่ยวกับ เปิ้นฮ้องว่า มาจีบ มาเกี่ยว มาเกี่ยวพาราศี สุดท้ายป้อจายนั้นก็จะต้องเป๋นไปฝ่ายขอ สู่ขอ โดยก๋านตี้หื้อมีป้อมีแม่ ไปเป๋นผู้สู่ขอนั่นเอง ตลอดจ๋นเถิงเฮาจะหันได้ว่ามันต่างกับประเทศอินเดีย อินเดียนี่เป๋นผู้ชายบ่ต้องทำอะหยัง ผู้หญิงจะต้องไปหาผู้ชาย ไปขอผู้ชาย อย่างนี้เป๋นต้น นี่เรียกว่ากำว่าบัญญัติ ศรัทธาญาติโยมตังหลาย บัญญัติของสังคมในบ้านเฮาเมืองเฮาก็คือกฎหมาย บัญญัติแห่งวัฒนธรรมตี้ตุ๊เจ้าได้อู้ไปแล้วว่า โยมป้อโยมแม่ก็จะหันได้ว่าวัฒนธรรมประเพณีของเฮา ภาคเหนือของเฮาก็มีประเพณีสงกรานต์ปี๋ใหม่เมือง ประเพณีในก๋านสรงน้ำองค์พระธาตุเจดีย์ ประเพณีในก๋านตี้เฮาจะหันได้ว่า เดือนเก้าเดือนจี ปี๋ใหม่เดือนเก้า เฮาก็จะมีก๋านทำบุญ เลี้ยงผีปู่ย่า ต้นตระกูลต่างๆ นานาเกิดขึ้น ตลอดจ๋นเถิงวัฒนธรรมหลายอย่างหลายประก๋านตวยกั๋น นี้เป๋นสิ่งตี้เฮาจะหันได้ว่ามันเป๋นตั๋วบัญญัติตังนั้น แต่ในวันนี้ตุ๊เจ้าก็จะมาอู้ในสิ่งตี้คำว่าตี้เป๋นหลักธรรมของพระพุทธเจ้า บัญญัติของคนดี ก็คือสัปปุริสบัญญัติ โยมป้อโยมแม่ตี้อยู่ตางบ้านก็คงจะได้ฮับฟังกั๋น อันนี้ก็คือเป๋นหัวข้อธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า สัปปุริสบัญญัตินั้น มันก็มีอยู่สามประก๋านตวยกั๋น หนึ่ง ก็คือคำว่า ทาน สอง บรรพชา หรือว่าก๋านบวช สาม ก็คือมาตาปิตุอุปทานัง ปฏิบัติมารดาบิดาของตนเป๋นสุข นี่คำว่าสัปปุริสบัญญัติ บัญญัติของคนดีนั่นเอง เฮาจะหันได้ว่านี่แหละ คือเป๋นสิ่งตี้เฮาจะหันว่า คำว่าเป๋นคนดี เฮาดูในลักษณะอย่างใด ก็คือสัปปุริสบัญญัตินั่นเอง เฮาจะหันได้ว่าข้อแรกนั้น ก็คือก๋านหื้อทาน ศรัทธาญาติโยมตังหลาย ก็คือก๋านหื้อทาน หมายเถิงกำว่าก๋านแบ่งปั๋นสิ่งของต่างๆ นานา เต้าตี้เฮาจะหื้อได้ หื้อความจ้วยเหลือในสังคมเกิดขึ้น เป๋นสิ่งตี้คนเฮาจะหันได้ว่ามีในธรรม กิหิปฏิบัติ สังคหวัตถุสี่ นั้นก็คือมีคำว่าทาน ปิยวาจา อัตถจริยา สมณัตตตา นี่ก็เป๋นอยู่ในหลักธรรมสังคหวัตถุสี่เช่นเดียวกั๋น นี่ก็คือว่าความหมายของคนดี เฮาจะหันกั๋นได้ว่า คนเฮานั้น บางครั้งบางคราว เป๋นสิ่งตี้คนเฮานั้นถ้าเฮาบ่ได้หื้อ เฮาเป๋นแต่ผู้ฮับอย่างเดียว และเฮาบ่ได้ถ่ายออก มันก็เหมือนกับบุคคลเฮาตี้กิ๋นอาหาร และบ่ยอมถ่าย มันระบบร่างกายมันก็รวน ก็บ่มีความคล่องตั๋วนั่นเอง ถ้าเฮาเป๋นคนตี้สั่งสมทรัพย์สินเงินทองมากๆ จะกิ๋นก็เสียดาย จะตานก็กั๋วเสี้ยง ก็ถือว่าเป๋นสิ่งตี้เฮามีความตระหนี่ถี่เหนียวอยู่ในต๋นตั๋วของเฮา และแถมประก๋านนึ่งว่าเฮาบ่ได้จ้วยเหลือสังคมใดๆ ทั้งสิ้น บ่มีความเสียสละจ้วยเหลือบุคคลอื่น บ่มีก๋านสงเคราะห์อนุเคราะห์บุคคลตี้ได้ฮับความลำบาก และเป๋นสิ่งตี้เฮาก็จะหันได้ว่า นี่แหละ ถ้าบุคคลตี้มีความตระหนี่ถี่เหนียวก็คือว่าเป๋นคนบ่ได้หื้อทาน มันต่างกับบุคคลตี้ได้หื้อ บุคคลได้หื้อทานนั้น ประก๋านแรกก็คือได้กำว่าปีติ ความอิ่มอกอิ่มใจ๋ในก๋านได้หื้อ ในก๋านได้สร้างบุญกุศลกั๋นเกิดขึ้น หลายอย่างหลายประก๋านตวยกั๋น นี้ก็เป๋นสิ่งตี้เฮาก็ควรจะศึกษาว่า เฮาเกิดมาบนโลกใบนี้ เฮาบ่ใจ้มีตั๋วเฮาคนเดียวเต้าอั้น เฮาก็ยังมีคนอื่นตี้จะปึ้งปาอาศัยซึ่งกั๋นและกั๋น วันนี้เฮาไปจ้วยเขา วันหน้าเขาก็จะต้องมาจ้วยเฮา วันนี้เฮาหื้อเขา วันหน้าเขาก็จะต้องมาหื้อเฮาเช่นเดียวกั๋น นี่แหละโยมป้อโยมแม่ เป๋นบางสิ่งบางอย่างก็เป๋นสิ่งตี้คนเฮาก็จะหันกั๋นได้ ถ้าเฮาไปอู้ในสังคหวัตถุสี่ มีกำว่าทาน ทานก็เป๋นสิ่งตี้เฮาหื้อไปแล้ว จะทำหื้อคนเฮานั้นเป๋นตี้ฮักของคนตังหลาย เป๋นตี้ฮักของคนตี้ได้ฮับมอบสิ่งของตี้เฮาหื้อ ตี้เฮาจ้วยเหลือ หื้อสมควรกับบุคคลตี้เฮาควรจะหื้อ และเฮาจะหันได้ว่ามันมีคุณค่า ศรัทธาญาติโยมเฮาก็สังเกตหันได้ว่า ถ้าเฮาเอาสร้อยทองหื้อจั๊กก่า หรือว่าหื้องู มันก็คงบ่หันคุณค่า เหมือนก๋ายได้พลอย มันบ่หันค่าพลอยหรอก มันหันเพียงแค่กำว่า ข้าวสาร ข้าวเปือก อาหารก๋านกิ๋น เป๋นมดเป๋นปวกต่างๆ นานาต่างหาก และก็บางสิ่งบางอย่างเฮาก็จงหื้อกับบุคคลตี้สมควรเฮาจะหื้อ เป๋นสิ่งตี้เฮาหื้อนั้นถูกต้อง เฮาหันแล้ว เฮาก็จะมีความปีติ ความอิ่มอกอิ่มใจ๋ ความภาคภูมิใจ๋กั๋นเกิดขึ้น ในสังคหวัตถุสี่มีต่อไปว่า ปิยวาจา ก็คือกำอู้กำจ๋าของคนเฮานั้น ปิยวาจา ก็คือกำอู้อันเป๋นตี้ฮัก กำอู้อ่อนหวาน กำอู้ตี้มีสัจจะเกิดขึ้น นี้เรียกว่าปิยวาจา โยมป้อโยมแม่เฮาก็จงสังเกตเข้าไปลึกๆ ดูว่า คนเฮานั้นจะสุขจะตุ๊กข์ก็อยู่ตี้วาจากำอู้ของคนเฮาทั้งสิ้น โยมป้อโยมแม่ก็ลองสังเกตว่า ถ้าบุคคลใดมีความเกรี้ยวกราดตี้จะมาด่าเฮาว่าเฮา ถ้าเฮาโต้ตอบด้วยความรุนแรง แข็งต่อแข็ง มันก็จะต้องเกิดความหักกั๋นเกิดขึ้น แต่ถ้าว่าเขาแข็งมา เฮาอ่อนไป โดยก๋านตี้เฮาดึง เขาบอกว่า ใจ๋เย็นๆ ก่อน มีอะหยังก้อยอู้ก้อยจ๋ากั๋น เฮาก็ดึงความโขดของเขาลงมา และเฮามีกำว่าเมตตาเกิดขึ้น เขาก็จะอู้ดี และก็จะมีก๋านอู้มีเหตุและมีผลกั๋นเกิดขึ้น เหตุผลมันคืออะหยัง และเฮาจะมีก๋านชี้แจงกั๋นอย่างใด ก๋านเจรจากั๋นอย่างใด นั้นก็จะทำหื้อกำว่าออมชอม สิ่งเหล่านี้เฮาจะหันกั๋นได้ บางท่านบางคน ถ้ามีความแข็งต่อแข็ง มีปิยวาจาอันหยาบคายเหยียดหยาม สุดท้ายมันก็จะต้องโดยลงด้วยพละก๋ำลังและอาวุธต่างๆ หัวล้างข้างแตก ตลอดจ๋นเถิงประหัตประหารฆ่ากั๋นต๋าย ก็มีถมไป อัตถจริยา ก็คือหมายถึงบุคคลตี้บำเพ็ญประโยชน์เพื่อสังคม บำเพ็ญประโยชน์เพื่อสังคม ศรัทธาญาติโยมทั้งหลาย หมายถึงว่ามีจิตอาสาช่วยเหลือ จะเป๋นพุทธศาสนิกชนตี้ดี ได้อุปถัมภ์อุปัฏฐากยังวัดวาอาราม อุปถัมภ์อุปัฏฐากพระสงฆ์องค์ข้าเจ้า ก็ถือว่าเฮาได้วางต๋นของเฮานั้นเป๋นประโยชนะหื้อกับสังคม ตลอดจ๋นเถิงสมณตัตตา ก็คือวางต๋นเสมอต้นเสมอป๋าย บ่เอนเอียงไปฝ่ายใดฝ่ายนึ่ง อย่างนี้เป๋นต้น นี้ก็คืออยู่ในหัวข้อกำว่าทานในสัปปุริสะ ข้อบัญญัติของคนดีนั่นเอง ศรัทธาญาติโยมทั้งหลาย อู้ต่อไปก็เถิงเรื่องบรรพชา ในหัวข้อตี้สอง ในก๋านกำว่าถือบวช ออกบวช บวชเป๋นพระเป๋นเณร ถ้าว่าเป๋นผู้ชาย ถ้าเป๋นผู้หญิงนั้นก็คงเป๋นผู้ถืออุโบสถศีล บวชเป๋นแม่ชีก็ต๋าม หรือเป๋นภิกษุณี แต่ในสังคมบ้านเฮานั้น ยังบ่ยอมรับอย่างแท้จริงเตื้อ เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ว่า สิ่งเหล่านี้เฮาก็จะหันกั๋นได้ว่า กำว่าบรรพชาบวช อู้เถิงบวช ศรัทธาญาติโยมทั้งหลาย เฮาก็จะหันกั๋นได้ว่า ทำไมคนบวชเปิ้นมี ทำไมเฮาต้องบวช สมัยก่อนนั้น สมัยโยมป้อโยมแม่เขา เป๋นละอ่อน เฮาก็จะหันกั๋นได้ว่าบุคคลใดตี้ได้ไปบวชเป๋นพระเป๋นเณรเป๋นตุ๊เจ้า ก็ถือว่าบุคคลนั้นเป๋นเหมือนกับว่าเป๋นนักปราชญ์ เป๋นผู้มีความรู้ ตี้เฮาฮ้องกั๋นว่าคนสุขนั่นเอง เมื่อออกมาครองเพศคฤหัสถ์แล้ว จะเป๋นตี้ผู้คนได้ยอมรับว่าเป๋นคนดี ยอมรับว่าเป๋นคนตี้รู้ฮ้อนรู้หนาว รู้ดีรู้ชอบ หลายสิ่งหลายอย่างหลายประก๋านตวยกั๋น นี่เฮาก็สังเกต เฮาก็ได้หันว่า แถมประก๋านนึ่ง ต๋ามกำอู้กำจ๋าของบรรพบุรุษ ป้ออุ๊ย ป้อหม่อนแม่หม่อนของเฮาว่า บวชเณรทดแทนบุญคุณแม่ เป๊กตุ๊เจ้าทดแทนเถิงบุญคุณแม่และป้อ อย่างนี้เฮาก็จะหันกั๋นได้ว่า เป๋นสิ่งตี้คนเฮานั้นได้มาบวชแล้ว และมีปริศนาธรรมแหมประก๋านนึ่งว่า เฮาได้มาบวช เฮาจะได้จูงป้อจูงแม่ เข้ายังศาสนาขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้ประพฤติปฏิบัติธรรม และเฮาก็จะหันกั๋นได้ว่า ปริศนาแหมตั๋วนึ่ง คนตี้เถิงแก่กรรม เฮาจั้งเอาลูกเอาหลานนั้นไปบวชเป๋นเณรจูง เปิ้นฮ้องว่าจูงหัวเข้าป่าเหี้ยว และเฮาจะหันได้ว่าจูงในตี้นี้เป๋นปริศนาจูงเข้าหาธรรมะ แต่ผู้คนเฮาไปเข้าใจ๋ว่าในก๋านบวชจูงศพ เปื้อตี้จะเอาอานิสงส์ ถ้าแต่ก่อนนั้นใผบวชเปิ้นก็จะหื้ออยู่ 3 วัน 7 วัน แต่สมัยปัจจุบันบวชเจ๊าสิกแลง นี่ก็เป๋นสิ่งตี้เฮาก็จะได้สังเกตว่ามันก็บ่ได้อะหยังเกิดขึ้นมา ถ้าบุคคลใดก็ต๋าม ถ้าได้บวชเป๋นตุ๊เป๋นเณร ยามป้อแม่ยังมีชีวิตอยู่ ก็สามารถตี้จะเปลี่ยนจิตใจ๋ของป้อของแม่ได้ และก็เป๋นตั๋วในก๋านตอบแทนบุญคุณต้าน นั้นก็คือกำว่าอุปัฏฐากพ่อแม่ตี้เฮาฮ้องกั๋นว่า กตัญญูกตเวทิตานั่นเอง นี่ก็คือสัปปุริสธรรมของข้อบัญญัติของบุคคลดี ศรัทธาญาติโยมตังหลาย เฮาจะหันได้ว่า ข้อตี้สาม มาตาปิตุอุปัฏฐานัง อุปัฏฐากป้อแม่ หรือว่ากตัญญูกตเวทิตา อุปัฏฐากป้อแม่นั้นเป๋นสิ่งตี้สำคัญตี้สุดในชีวิต ถือว่าเป๋นมงคล เป๋นสัปปุริสธรรม เป๋นคนดีคนนึ่ง เฮาจะหันกั๋นได้ว่า ในสถาบันครอบครัวของคนเฮานั้น มีป้อมีแม่เป๋นหลัก เป๋นครูหลัก เป๋นครูต้น จะดีบ่ดีก็ขึ้นอยู่ตี้ว่า ป้อแม่ได้อบรมสั่งสอนเฮาอย่างเป๋นคนดี ส่วนมากป้อแม่ก็ปรารถนาหื้อลูกเป๋นคนดีกั๋นตังนั้น บ่มีป้อแม่คนใดตี้จะปรารถนาหื้อลูกเป๋นคนเลว เป๋นสิ่งตี้คนเฮานั้นก็จะหันได้หลายสิ่งหลายอย่างหลายประก๋านตวยกั๋น แต่คนในปัจจุบันนั้นบางครั้งบางคราว ขาดตกบกพร่อง เมาทำก๋านทำงานละป้อละแม่ อยู่บ้านคนเดียวเงียบเหงา บ่มีกู้อู้กู้จ๋า ได้ฟังวิทยุ เอาตุ๊เจ้าเป๋นกู้ เอาวิทยุเป๋นหลัก นี่ศรัทธาญาติโยมเฮาก็จะหันได้ว่าโยมป้อโยมแม่ นี่ก็เป๋นสิ่งตี้เฮาจะหันได้ว่าสังคมนั้นมันเปลี่ยนแปลงไป หลายสิ่งหลายอย่างหลายประก๋านเหมือนกั๋น แต่บุคคลบัญญัติของคนเลวก็มี ศรัทธาญาติโยมตังหลาย บัญญัติของคนเลว คนชั่ว ช้าสามานย์ บัญญัติของคนเลวอย่างเช่น เป๋นคนลักขโมย เป๋นคนตี้เสพสิ่งเสพติด ก๊ายาขายยา และเฮาจะหันได้ว่าเมื่อเขาได้เงินทองมาโดยก๋านก๊ายาขายยา และเขารวย ถามว่า กำว่าความรวยนั้น ในใจ๋ของเขาว่า เป๋นสิ่งตี้กำว่ารวยทางลัดแล้วก็ดีเกิดขึ้นอย่างนี้ แท้ตี้จริงแล้วจะหันได้ว่ารวยก๋านก๊ายานั้นมันรวยบ่เมิน สุดท้ายมันก็จะต้องเปิดเผยเกิดขึ้น โดยก๋านตี้ถูกตำรวจจับเข้าคุกเข้าตารางนั้นเอง เป๋นสิ่งตี้คนเฮานั้นจะหันกั๋นได้ อันนี้วันนี้ก็อู้ในเรื่องสัปปุริสบัญญัติ บัญญัติของคนดี มีอยู่สามข้อ สามประก๋านตวยกั๋น ก็คือ นึ่ง กำว่าทาน สอง กำว่าบรรพชา ก็คือก๋านบวช สาม ก็คือมาตาปิตุอุปถานัง คือก๋านอุปัฏฐากอุปถัมภ์ของผู้คน ของป้อของแม่ อุปัฏฐากป้อแม่ของเฮาก็ถือว่าเป๋นคนดีนั่นเอง ศรัทธาญาติโยม โยมป้อโยมแม่ วันนี้ช่วงนี้ อากาศท้องฟ้าก็ดี เห็ดไข่ห่านก็นัก โอ้ ตุ๊เจ้าได้กิ๋นเห็ดไข่ห่านหลายคาบหลายมื้อ ช่วงนี้เห็ดไข่ห่านระบาด โยมป้อโยมแม่ตี้อยู่ตางบ้าน ได้กิ๋นหรือไม่อย่างใด ก็เฮาก็มาอู้จ๋ากั๋น วันนี้ก็อู้ปอมักหอมปากหอมคอเน่อโยมป้อโยมแม่ ต๋อนนี้ช่วงนี้ก็โทรเข้ามาได้เนาะ ฝนก็ตก อากาศก็เย็นสบาย ปากั๋นโทรเข้ามาได้เน่อ 063-163-9950 ฮับฟังตั๊ดใดมุมใด ฟังแล้วเป๋นอย่างใดพ่อง ก็โทรบอกกั๋นเน่อ โยมป้อโยมแม่ ถือว่าตุ๊เจ้าเป๋นลูกของโยมป้อโยมแม่ เป๋นกู้เงียบเหงา กู้คลายเหงาเนาะ โทรเข้ามาได้เน่อ 063-163-9950 พร เจริญพร ครับ ฟังอยู่นะครับ อาจ๋ารย์ โอ้ จ้ะ จ้ะ โอ้ ครับ ดีเน่อ วันนี้อันฝนตกอะครับ ตี้อาจ๋ารย์นะครับ โอ้ ตกก่ะ ไอ้เบลได้กิ๋นเห็ดแล้วก่ะ บ่ได้กิ๋นพ่องแล้วครับ แต่ว่าต๋อนนี้ตี้ฤดูแต๊ๆ ก็คือลำไยครับ อ๋อ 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 ผลไม้ต๋ามฤดูกาลครับ ถูกต้อง ถูกต้อง ก็เลยอัน วันนี้อันขอหื้ออาจ๋ารย์มีสุขภาพแข็งแรงไปเน่อ อนุโมทนาเน่อ ตวยเน่อ ไอ้เบลเน่อ พุธหน้าเฮาก็ได้ฟังกั๋นแหมเนาะ เจ้า บุญรักษาเน่อ ครับ เจ้า ไหว้สาครับต้าน เจ้า เจ้า สุขสบายดีกั๋นเนาะ อ้าว แม่จรูน โทรเข้ามาได้ ตลอดจ๋นเถิงใผจะโทรเข้ามา โทรเข้ามาได้เน่อ 063-163 เจริญพร แม่จรูน เจ้า ไหว้สาเจ้า เจ้า บ่ได้ยินเสียงกั๋นเมินแล้วเน่อแม่เน่อ บ่ได้โทรกั๋นเจิ้นเมิน เจ้า สุขสบายดีเนาะ จะเลยบ่ได้ไปเจ้า สบายดีฮะ แต่เจ้าก็ไปตี้อันวัดโลกบุรี อ๋อ เจ้า เจ้า เปิ้นมีงาน คือก็ไปคนเดียว เจ้า แล้วแม่ได้กิ๋นเห็ดแล้วก่ะ เห็ดไข่ห่านอะ อ๋อ บ่ได้กิ๋นเจ้า โอ้ เห็ดไข่ห่านเป้าระบาดขนาด เห็ดไข่ห่านออกตี้ไหนฮะ โอ้ แถวสันทรายแม่โจ้หา มัน อันนี้มันออกเนี่ยก่ะ ในกาดพ่อง ในบาดพ่องนะ ตี้ไหนกะฮะ เขาเอามาขายแม่ เป๋นเห็ดเมืองป๊าว อ๋อ อ๋อ เจ้า เจ้า ก็ไปตี้อันนักอาจารย์วันนั้น บอกค่อยมีหรอ เจ้า มันหื้อบ่ตันออกตะกร้าเนาะ เจ้า บุญรักษาเด้อแม่เด้อ เจ้า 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 ดูแลสุขภาพตั๋วเด้อเจ้า ฝนตกหนา เจ้า บุญรักษา อะหยังหมู่ ฝนตกแล้วก๋ายเป๋นฮ้อน อ๋อ เจ้า มัน สาธุ อวมเห็ด เจ้า อวมเห็ด เจ้า อ้าว โทรเข้ามาได้เด้อ 0631639950 แม่บุญ นมัสการเจ้า ตี้แม่ บอกบัวแต่ก่อน แม่รักอันนั้นอย่า อะหยัง ก็บัวไปวัดเอาไปเจก็เลยฮ้องแม่บัวบุญ เออ บัวเนี่ยก็ว่าแม่อย่า บอบอ อะหยังครับ ตุ๊ลุงยอฮ้องอะเนาะ บอบอ น่ะก็บอบอน่ะ บัวบุญน่ะ แม่เอาดอกบัวไปเล่น บ่เคยใส่จื้อแม่อีบัว เออ อ่านกั๋น แม่กล้ากิ๋นลูกดอกอันนั้นน่ะ เออ อะหยัง หน่วยเห็ดน่ะ แม่บ่มักเฮ้ย เออ น่ะ เฮาก็กิ๋นสองสามคาบมันก็กล้าได้แม่ กิโล 200 ก็บ่ แม่บ่กิ๋น เพราะแม่หันคนตี้บ้านกิ๋นหมดแล้ว แล้วมันพิษอะ อ๋อ เห็ดพิษอะ เออ เลยบ่กล้ากิ๋นหรอก เจ้า ฝนตกหนักก่อ มักชุ่มฉ่ำนี่แม่ จุดไปละ เนาะ ตกหนักจะต๋ายนี่ ออกไปนอกบ่ได้ ถ้าไปอยู่ใก้ท่านก็กลัวจะไปขอมาม่ามาต้มกิ๋นแมลง เออ เอาปลากระป๋องตวยแม่ ของแม่มีปะเลอะ แม่ว่าเล่นมันต๋าย เลอะ น้ำท่วม เออ ให้ก๋ำลังใจ๋เน่อ บุญรักษาได้แม่เด้อ เจ้า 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 อ้าว โทรเข้ามาได้เด้อ อู้แต๊พ่อง อู้เล่นกั๋นพ่อง ไม่มีปัญหา โอ้ แม่ทองก็บ่ได้ยินเสียงเมินแล้วเด้อ เจริญพร เจ้า แจ้ห่มได้รับ เจ้า ฟังชัดเจนดีก่อในแจ้ห่มเนี่ย เจ้า ก่ำลังหาได้ยินนี่ ชัดเจนดีเนาะแม่เนาะ เจ้า โอ้ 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 ลัดดอยลัดป่าไป ฝน ได้ยิน ก่ำลังหาตกนี่ ตางแจ้ห่มได้กิ๋นเห็ดล่ะ เออ เขามาขายโล 170 อะฮะ โอ้ 170 เจ้า กิ๋นหลายคาบแล้วเนาะ เจ้า วันนี้ แต่วันนั้นไปแม่ขจานมาแหว่ซื้อ จ้ะ จ้ะ แท้เฮาแต่ก็มี ฝนตกอี้แม่ปลูกอะหยังพ่องนี่ วันนี้มาขุดขุมป่าหญ้ากายนี่ เอาใส่เกียร์ละโว้ อ๋อ จ้ะ ดีละ ปลูกอะหยังปลูกหน้าฝนได้กิ๋นดี เจ้า น้ำฝนนี่มันเย็นนะแม่เนาะ เจ้า เจ้า ต้นไม้ติดดี อะหยังติดดี จะใค่ก็ออกเสี่ยง มีในกล้าซื้อลำเดียว แม่นน่ะ จ้ะ จ้ะ บุญรักษาได้แม่เด้อ เจ้า ก๋ำลังใจ๋เน่อ เจ้า เจ้า จ้ะ โทรเข้ามา 0631639950 0631639950 โทรเข้ามาอู้จ๋ากั๋น เล่นกั๋น หรือว่าจะมีข้อคิดอะหยังเสริมแต่ง เฮาก็อู้กั๋นเน่อ ศรัทธาญาติโยม บางคราวบางคราวก็ตุ๊เจ้าก็จ๋นแต้มหมด สิ่งตี้ได้เตรียมมา ผู้เตื้อมันก็หมดก่อนเวลา โดนนกก่อนเวลาก็มี อ๋อ ป้อหนานสายัณห์ เจริญพร โอ้ ขอแนบใต้ไหว้สาต้านเจ้านะครับ เจ้า โอ้ วันนี้ช่วงนี้ฝนตกหนักเนาะต้านเจ้าเนาะ เจ้า โอ้ ว่ามันละเฮ้ย ระวังเห็ดระบาดนะต้านพระคุณเจ้าเน่อ อู้เรื่องเห็ดนะ โอ้ มันก็ตึงระบาดแล้วบ่าเดี่ยวเนี่ย เดี๋ยวยังเครื่องบินจะลงแล้วเนี่ย บ่ฮู้จะลงถ้วยใดนะ ต้านพระคุณเจ้าเนอะ มันนักล้ำนะ ป้อหนานก็ได้กิ๋นแล้วก้า โอ้ ได้กิ๋นอยู่เตื้อเดียวก็อันน่ะ ครบบ้านครบเมือง ต้านเจ้าเอ้ย มันก็บ่ฮู้จะเอาหยังมากิ๋นเนาะ เจ้าโลกเฮาน่ะ สับไปสับมา เปลี่ยนไปเปลี่ยนมา ต้านพระคุณเจ้าเอ้ย เออ เฮากิ๋นเปื้ออยู่เนาะ แม่นนะ แม่นนะ กิ๋นไปอันน่ะ ต้านเจ้า เลี้ยงจีวิตสังขารคาบเน่า ต้านพระคุณเจ้าเอ้ย แม่นนะ แม่นนะ เออ มันอยู่ได้บ่หื้อมันทรมานต๋นก็เอานะ ต้านพระคุณเจ้าเนาะ ถูกนะ อ๋อ แต่กิ๋นเมื่อหนุ่มก็บ่ได้ ระบบเผาผลาญมันบ่ดี ครับ โอ้ บ่าเดี่ยวมัน แม่นนะ ระบบเผาผลาญตวยมันบ่เหมือนก่อนละ กิ๋นสะโละสะละก็บ่ได้ แถมยังเคี้ยวมันบ่ค่อยคมเหมือนแต่ก่อน ต้านพระคุณเจ้า อันเคี้ยวหยัง อันเป๋นว่าป้อหนานก็เคี้ยวซ่าบ่ได้ก้าเนาะ โอ้ บ่ได้แล้วนะต้าน อันซ่าดิบมันบ่เหมือนแต่ก่อนละ บ่ได้ละต้านพระคุณเจ้า เออ โอ้ นะ บ่ลังจะเป๋นบาปเป๋นกรรม ก่อนว่าคนเฮาอยู่ตี้ไหนกิ๋นก้าน้ำเมี่ยง กิ๋นก้าแก๋งบอน โอ้ มันลำเต็มทีกายเนาะ เปิ้นว่ามันเคี้ยวง่าย มันบ่มีก้าง โอ้ มันนึกเถิงเฮาบ่าเดี่ยว ยังเคี้ยวหย่อก็บ่ได้ ต้านพระคุณเจ้าเอ้ย ซ่าดิบก็บ่ได้กิ๋นละต้านเจ้า แข็งๆ บ่ได้ โอ้ เดี๋ยวก็ใจ๋ผ่อบ่เหมือนเปิ้นละ สิมาคบมะเขือแจ้ ลุบๆ นี่บ่ได้ละเฮ้ย ไปหมด ตะตกไปเสี้ยงละ นั่นน่ะ ฟั่งเฒ่าฟั่งแก่นะ ซื้อบ่ได้นะ พระคุณเจ้าเนาะ ซื้อหนุ่มบ่ได้ตะ โอ้ เสียดายแต๊ มีก็จะวำไปติ๊กๆ อะ มันจึงบ่ว่ามันเอ้ย เหมือนกล้วยนะต้านพระคุณเจ้า แม่น แก่มามันบ่อุก มันก็ตึงเหลืองคนเดียวเนาะ แม่น ไป แม่น ต๋ามกาล มันน่ะ จะมาเต๊อะ มันตึงง่มไป ไป ก่อยไปเนาะ โอ้ มันไปสุมาเต๊อะ ตั้งแต่หัวเถิงลุ่มมา ตั้งแต่ผมก็ขาวก็คัน ลุหล่อนไป บ่มีอะ ตังก๋างนี่ล้านไปตกไปเสี้ยง เฮาจะปอบ่ฮู้เยียะใดไปเนี่ย เพราะว่าธรรมชาติมันเรียกคืนอย่า ปล่อยมันไปต๋ามเรื่องมันนะ มันมาอย่างตี้ต้านพระคุณเจ้าเนาะ สิ่งตี้สำคัญตี้สุดก็คือฮักษาจิตของเฮานะ ดีตี้สุดเนาะ ครับ ใช่ โอ้ แต่ว่าจิตยังใจ๋นี่มัน อย่างต้านเจ้าว่านี่มันเป๋นมหาแม่นนะว่า มันยังหนุ่มยังเก่าเนาะ แต่ว่ามันสังขารมันบ่ตวยนะ ต้านพระคุณเจ้า เจ้า พยายามฮักจิตฮักใจ๋ อันฮักษามันไว้ หื้อมันเอาธรรมะธรรมโมเข้าป้องมัน บ่หื้อมันเวิ้ง ต้านพระคุณเจ้าเนาะ ถูกต้อง ถูกต้องเนาะ จิตใจ๋ผ่องใส ครับ ดี ครับผม เอาธรรมะต้านเจ้าเตสนาอธิบายนะ โอ้ ฟังตึงเจ๊าตึงเย็น โอ้ ก็ม่วนอกม่วนใจ๋ดี ฟังไปตวย ได้อันคอยต๋ามไปตวย ระลึกไปตวย โอ้ ดีแต๊ มันตึงอิ่มมาหยังบ่เต้า ลดหยังบ่เต้า ลดพระธรรมนะต้านเจ้าเนาะ เจ้า บุญฮักษาเด้อ ป้อหนาน โอ้ ขอแนบใต้ไหว้สาต้านพระคุณเจ้านะครับ เจ้า ไหว้สา บุญฮักษา ครับ บุญฮักษา อ้าว ป้อสารสายัณห์อย่างนึ่งเนาะ เอา โทรเข้ามาเด้อ 0631639950 เจริญพรแม่อ้อย เจ้า ไหว้สาเจ้า เจ้า แม่ฟังอยู่เจ้า เจ้า วันนี้มีอะหยังอู้พ่องฮะ ตะคืนฝนตกหนัก น้ำก็จะท่วมบ้านน่ะตะคืนน่ะ โอ้ เพบ่าตกนักแต่ใดเลยแม่ ตะคืนน่ะ ตกหนักขนาดตะคืนน่ะ เออ เจ้า จ้ะ แต่ดีว่ามันมาเป๋นพักๆ ถ้ามันมาติดๆ อันนี้ก็ถ้าอยากขึ้น ลุกลิก จ้ะ ลุกลิกเข้าในบ้านน่ะเจ้า เจ้า จ้ะ จ้ะ มันก็ มันบ่ตกซึ่งนี่มันก็ จะเดี๋ยวมันก็ผ่านไปเนาะแม่เนาะ เจ้า เจ้า บุญฮักษาเด้อแม่เด้อ เจ้า ไหว้สาเจ้า เจ้า อ้าว โทรเข้ามาได้ แม่ปัวพิน อำโคตรไงเนาะ แม่ละนา อ้าว โทรเข้ามาเด้อ 0631639950 อู้จ๋ากั๋น คุณหมอบัวผิน อำโคตร จากโรงพยาบาลลานนา ว่าใดพ่องคุณหมอ กราบไหว้สาเจ้า เจ้า ฟังอยู่นะเจ้า ฮะ เฮากิ๋นอะหยัง กิ๋นรสอย่างอื่นก็บ่ได้ อันตรายก็กิ๋น เอาฟังรสพระธรรมนั่นเนาะ ปกปักฮักษาจิตใจ๋เนาะ จ้า จ้า เอาแม่หมอว่าเด้อ แม่หมอเด้อ เอาอย่างอัน อย่างป้อหนานมันเปิ้นว่าตะกี้นั่นกั๋นเนาะ เจ้าเข้านี่นะ อยู่คบมื้ออื่นก็บ่ได้อะ มาอนุรักษ์มันนี่นะ มันจะไปหมดแล้วเนี่ย โยมแม่ ปี๋นี้ถอนไปสามสี่ บ่ถอนก็บ่ไหว มันอยู่บ่ได้แล้ว ท่านพระครู มันบ่ม่วนเนาะ เออ ของเฮามันทำลายเฮานะ นั่นแหละแม่ เป๋นก๋ำลังใจ๋นะเจ้า ฟังอยู่นะเจ้า เจ้า บุญรักษาเด้อ เจ้า สาธุ สาธุ อ้าว ใผฮับฟังอยู่ วันนี้ตางเฟซบ่มีใผสักคนวันนี้นะ อ้าว ก็โทรเข้ามาได้เด้อ 0631639950 ต้องฝนแต๊ๆ เนาะ เดือน 11 จะดับแล้ว จะเข้าสู่เดือน 12 ได้ก็ 12 ก็เดือนเกี๋ยง โอ้ ค้างแหมเดือนป๋าย เก็บ 2 เดือนเด้อเนาะ จะออกพรรษาละ วันเวลาบ่าเดี่ยวนี้ ถ้าเฮาจะหันได้ว่า เฮาบ่สนใจ๋มัน เหมือนกับว่ามันผ่านไปเวยขนาด แวบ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 เดียวได้ ปอจะสิ้นปี๋แหมละ กั๋นเดียวก็สวดมนต์ข้ามปี๋ ส่งท้ายปี๋เก่า ต้อนรับปี๋ใหม่แหม จากนั้นก็ไปสู่เข้าสู่หน้าฮ้อนละ หายฝนเข้าหนาว แต่ปี๋นี้จะหนาวน้อยหนาวนักแต๊ เฮาก็บ่ฮู้เนาะ มันเป๋นอนาคต นี่ก็เป๋นสิ่งตี้เฮาก็จะหันได้ว่าวันเวลาของคนเฮาสั้นไปลงทุกทีทุกที วันนี้เฮามีโอกาส เฮายังมีเวลาตี้เฮาจะบำเพ็ญสิ่งดีๆ จะทำสิ่งดีๆ อย่างกับผู้สัปปุริสบัญญัติ บัญญัติของบุคคลดี ยังได้เรียกว่าเป๋นคนดีก็คือก๋านหื้อทาน หื้อโยมป้อโยมแม่ตังหลาย หื้อลูกหื้อหลาน หื้อญาติปี้น้อง ตานไว้ในพระพุทธศาสนา จ้วยเหลือสังคม บำเพ็ญประโยชน์เต้าตี้เฮาทำได้ เฮาจะหันได้ว่า เออ เฮาจิตใจ๋เฮาก็เฟื่องฟู แต่ก๋านหื้อก๋านหานั้น มันมีตั๋วอุปสรรคนั้นก็คือความตระหนี่ถี่เหนียว ถ้าเฮาหื้อได้เฮาชนะ ถ้าเฮาหื้อบ่ได้ เฮาจะบ่มีความชนะ เหมือนกับปริพาชกครอบครัวนึ่ง มีผ้าตุ้มอยู่ผืนเดียว ผัวก็อยากจะไปฟังธรรม เมียก็อยากไปฟังธรรม ยังสำนักขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็โดยก๋านตี้ว่าเป๋นคนตุ๊กข์คนยาก ก็เลยเปลี่ยนผ้ากั๋น ป้อจายเอาไปฟังต๋อนค่ำ แม่ญิงเอาไปฟังต๋อนวัน เอาผ้าห่มคลุมเนี่ย ครั้งพุทธกาลคงจะหายากเหมือนกั๋น ก็เปลี่ยนกั๋นไป ศรัทธาญาติโยมตังหลาย แล้วก็มีก๋านตี้เปิ้นจะทำบุญถวายตานยังผ้าเพดาน ถวายกับองค์สมเด็จพระสัมมาสัมพุทธเจ้าในโรงธรรมสภาตี้ฟังธรรมนั้น ก็มีคนอื่นนั้นก็ได้หื้อ แต่ปริพาชกคนนี้ หรือว่าพราหมณ์คนนี้ กึ๊ดแล้วกึ๊ดเล่า ก็ผ้าก็มีผืนเดียว เอาออกก็หนาว ก็เลยก็ถ้าเอาถวายตานต๋อนนี้ เมียก็จะว่าหื้อด่าหื้อ ปิ๊กไปถามเมีย เมียก็ว่ายังบ่หื้อ และแกก็มีความเป๋นห่วงโดยความมีกำว่า อัตต๋า จะหื้อก็บ่ฮู้จะเอาหยังมานุ่ง จะเยียะอย่างใดดี ศรัทธาญาติโยมตังหลาย พอผ่านราตรีไป ราตรีใก้รุ่งเกิดขึ้น พราหมณ์คนนี้ก็ตะโกนขึ้นมา กำว่า ชนะ ชนะ แปลว่า ชนะ ชนะ ศรัทธาญาติโยมตังหลาย แปลว่า ถ้าเฮาแป๋กำอู้ต๋ามบ้านเฮาก็คือว่า เฮาชนะแล้ว เฮาชนะแล้ว โอ้ พระเจ้าพิมพิสารกล่าวว่า ชนะอะหยังกั๋นแน่ ชนะอะหยังเนี่ย ลองไปถามเนาะ อ๋อ เมื่อแกบอกว่า ตี้ชนะเนี่ย ก็คือผ้าห่มผ้าคลุมเนี่ย จะสละเป๋นตานถวายแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า เพื่อจะเย็บผ้าเพดาน เมื่อพระเจ้าพิมพิสารได้ฟังเช่นนั้นแล้ว ศรัทธาญาติโยมตังหลาย ได้ฮู้ว่าเป๋นคนตุ๊กข์คนยาก แต่มีความชนะตระหนี่ถี่เหนียว พระเจ้าพิมพิสารมอบผ้าหื้อเป๋นจ๋ำนวนหลาย เปิ้นฮ้องว่าหลายผืน หื้อกับปริพาชกคนยากคนจ๋นนี่ นี่แหละเป๋นสิ่งตี้เฮาจะหันได้ว่าก๋านชนะก๋านให้ ก๋านชนะความตระหนี่นั้น มันยากแสนยากก็เช่นเดียวกั๋น แต่ถ้าเฮาได้หื้อแล้ว เฮาก็มีความชนะกั๋นเกิดขึ้น เอาละ โยมป้อโยมแม่ บ่มีใผโทรมา ตุ๊เจ้าก็จะวางสายไว้เต้าอี้เน่อ เพราะว่าบางครั้งบางคราวตางสถานีคงจะมีรายก๋านบอกประกาศข่าวประชาสัมพันธ์อะหยัง ก็กู้เตื้อบางครั้งบางคราวเปิ้นมีเนาะ เอาละ วันปุ๊ดเมื่อคืน แล้วก็วันพฤหัส วันศุกร์ มา วันปุ๊ดเมื่อคืน 4 ทุ่มเถิง 5 ทุ่ม วันพฤหัสและวันศุกร์ 5 โมงเถิง 6 โมงโดยประมาณเนาะ วันนี้ก็ไว้เพียงเต้าอี้เน่อ ขอบุญกิ๋นบุญตานฮักษา เจริญพร บทแผ่เมตตาและส่วนกุศล อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้าถึงซึ่งความสุข ปราศจากความทุกข์ ปราศจากเวรภัย ปราศจากการพยาบาทเบียดเบียน ปราศจากความทุกข์กายทุกข์ใจ ขอให้มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด สัพเพ สัตตา สุขิตา โหนตุ